독일의 전통 가옥들은 어떻게 난방을 했을까요? 독일의 겨울이 좀 춥거든요. 왜 춥냐면 온도가 낮다기보다는 습해요. 이 습도가 이 전통 가옥에서 상당히 효과적으로 습기가 이렇게 제어가 되는데요. 그래도 음습한 건 참을 수가 없죠. 그러다 보니까 벽난로를 이용한 그 난방을 했는데요. 여기 이제 벽난로의 한 형태가 있습니다. 예전에는 이 밑에서 불을 피웠고요. 난로를 통해서 이제 이 집 전체에 온기를 전달했을 텐데요. 그 외형적인 틀은 그대로 둔 상태에서 좀 현대화 작업을 했던 것 같습니다. 여기 보시면 화로가 있고요. 여기에서 생성된 재는 밑으로 떨어져서 이 밑으로 끌어내게 됩니다. 아주 시스템화되어 있죠. 그래서 그냥 난로로만 썼느냐? 아니에요. 여기 보시면 피자도 구울 수 있죠. 감자도 구울 수 있죠. 그런가 하면 고구마도 구울 수 있어요. 물론 고구마는 유럽 음식은 아닙니다만 요즘 고구마가 은근히 인기가 있습니다. 자, 여기에서 그러면 독일 사람들은 이 벽난로를 위해서 겨울을 나기 위해서 무엇을 준비했어야 했을까요?